ವಾಹಿನಿಯ ಸಮಸ್ತ ವೀಕ್ಷಕರಿಗೆ ಸ್ವಾಗತ. ಕಳೆದ 3 ದಿನಗಳ ಹಿಂದೆ ಮುಳುಬಾಗಿಲು ನ್ಯೂಸ್ ಚಾನೆಲ್ಗೆ ಮುಳುಬಾಗಿಲು ತಾಲೂಕಿನ ತಾಯಿಲೂರು ಹೋಬಳಿಯ ತಿಮ್ಮರಾವುತನಹಳ್ಳಿ ಪಂಚಾಯಿತಿಯ ವೇಗಮಡುಗು ಗ್ರಾಮದಿಂದ ಒಂದು ಫೋನ್ ಕರೆ ಬಂತು. ಕರೆ ಮಾಡಿದವರು ಗಾಯತ್ರಿ ಎಂಬ ಮಹಿಳೆ. ಕರೆ ಮಾಡಿದ ಗಾಯತ್ರಿ ಎಂಬುವರು ಅವರ ಜೀವನದಲ್ಲಿ ಅನುಭವಿಸುತ್ತಿರುವ ಸಂಕಷ್ಟದ ಬಗ್ಗೆ ಹೇಳಿಕೊಂಡ್ರು. ಗಾಯತ್ರಿ ಎಂಬುವರು ಹೇಳಿದ್ರು, ಸಾರ್, ನಾವು ತುಂಬಾ ಬಡವರು. ನಾವು ಗುಡಿಸಲು ಮನೆಯಲ್ಲಿ ವಾಸವಿದ್ದೀವಿ. ನಮ್ಮ ಗಂಡನಿಗೆ ಸ್ಟ್ರೋಕ್ ಆಗಿದೆ. ನನ್ನ ಮಕ್ಕಳಿಬ್ಬರು ಬುದ್ಧಿಮಾಂದ್ಯರಾಗಿದ್ದಾರೆ. ಜೀವನ ನಿರ್ವಹಣೆ ಸಂಕಷ್ಟಕ್ಕೆ ಎದುರಾಗಿದೆ ಎಂದು ಅವರ ಅಳಲನ್ನು ತೋಡಿಕೊಂಡ್ರು. ಇದನ್ನು ಸ್ಪಂದಿಸಿದ ಮುಳುಬಾಗಿಲು ನ್ಯೂಸ್ ತಂಡ ಸ್ಥಳಕ್ಕೆ ಭೇಟಿ ನೀಡಿ ಅಲ್ಲಿನ ವಾಸ್ತವಾಂಶವನ್ನು ಜನರ ಮುಂದೆ ಇಟ್ಟು ಸಹಾಯ ಮಾಡಲು ಮನವಿ ಮಾಡಿದ್ದು, ಅದಕ್ಕೆ ಸ್ಪಂದಿಸಿದ ವಿವಿಧ ದಾನಿಗಳು ಗಾಯತ್ರಿರವರಿಗೆ ಸಹಾಯ ಮಾಡಲು ಮುಂದಾಗಿದ್ದಾರೆ. ವಿಶೇಷವಾಗಿ ಈ ವಿಚಾರವನ್ನು ಸಮಾಜ ಸೇವಕರು ಹಾಗೂ ದಾನಿಗಳಾದ ಅಂಜುಬಾಸ್ರವರಿಗೆ ಅವರ ಅಭಿಮಾನಿಗಳು ತಿಳಿಸಿದ್ದಾರೆ. ತಿಳಿದ ತಕ್ಷಣವೇ ಅಂಜುಬಾಸ್ರವರು ತಮ್ಮ ಅಭಿಮಾನಿ ಬಳಗದ ಜೊತೆ ಬಂದು ಗಾಯತ್ರಿರವರ ಕುಟುಂಬಕ್ಕೆ ನೆರವಾಗುವ ನಿಟ್ಟಿನಲ್ಲಿ ಅವರನ್ನು ಖುದ್ದಾಗಿ ಭೇಟಿ ನೀಡಿ ಪರಿಶೀಲನೆ ನಡೆಸಿ 40,000 ದೇಣಿಗೆ ಮತ್ತು ಇತರೆ ಆಹಾರ ಸಾಮಗ್ರಿಗಳನ್ನು ನೀಡಿ ಮಾನವೀಯತೆಯನ್ನು ಎತ್ತಿ ಹಿಡಿದಿದ್ದಾರೆ. ನಿಮ್ಮ ನೆರವಿಗೆ ನಾನಿದ್ದೇನೆ. ಯಾವುದೇ ಸಂಕೋಚವಿಲ್ಲದೆ ನನ್ನನ್ನು ಸಂಪರ್ಕಿಸಿ. ಮುಂದಿನ ದಿನಗಳಲ್ಲಿ ಇನ್ನಷ್ಟು ಸಹಾಯ ಮಾಡುತ್ತೇನೆ ಎಂದು ಈ ಮೂಲಕ ಮಾತನಾಡುತ್ತಾ ತಿಳಿಸಿದರು. ಈ ಸಂದರ್ಭದಲ್ಲಿ ಅಂಜುಬಾಸ್ ಅಭಿಮಾನಿ ಬಳಗದ ಮುಖಂಡರಾದ ತಾಯಿಲೂರು ಮುರಳಿ, ಬೈರ್ಕೂರು ಡಿವಿ ಬೇವಹಳ್ಳಿ ವೆಂಕಟರಾಮ್, ನೇತಾಜಿ ನಗರ ಹರೀಶ್, ಶಿವ, ಮುದಿಗೆರೆ ಚಂದ್ರ, ಕಾಶಿಪುರ ಅಂಬರೀಶ್ ಹಾಗೂ ಸ್ಥಳೀಯ ಗ್ರಾಮ ಪಂಚಾಯಿತಿ ಸದಸ್ಯರು ಅಧ್ಯಕ್ಷರು ಹಾಜರಿದ್ದರು. ಈ ಪರಿಸ್ಥಿತಿ ಮೇಮು ಅಂತ ಚೆಪ್ಪಿ ಈ ಸುಟ್ಟಪಕ್ಕಲ ಊರ್ಲಲ್ಲೂ ಈ ಊರಿಗೆ ತಪ್ಪ ಬೇರೆ ಊರಿಗೆ ಆ ಊರಿಗೆ ತಿಳಿ ಸರ್, ಮೇಮು ಇಟ್ಲ ಪರಿಸ್ಥಿತಿ ಇಲ್ಲ ಉಂಡಾಮೂನೆ ಈ ಮುಳುಬಾಗಿಲು ನ್ಯೂಸಲ್ಲೂ ವೀಳಂತಾ ವಚ್ಚಿ ಮೇಮ್ ಹೆಲ್ಪ್ ಚೇಸ್ತಾಮೋ ಮೇಮು ಉಂಡಾಮು ಅಂತ ಚೆಪ್ಪಿ ವಚ್ಚಿ ಇವಂತಾ ತೀಸ್ಕೊಂಡು ಪೊಯ್ಯಿ ಇಂಥ ದೂರ ಮಾ ಅನ್ನೋಲ್ಲ ಅಕ್ಕಡ ಬೆಂಗಳೂರು ನಿಂಕ ಇದ್ದಂಕ ವಚ್ಚಿನ್ನಾರು ಅಂತೇ ವಾಳದಂಕ ಪೊಯ್ಯಿಂದ ಏನಂತೇ ವಾಳ ಈಡ್ದಂಕ ವಚ್ಚಿ ಮಾಕ್ ಸಹಾಯ ಚೇಸ್ತಾಳೆ ದೀನಿಕೆ ದೇವಂದ್ರೆ ನಮ್ಮ ಮನಸ್ಫೂರ್ತಿಗಾ ಕೃತಜ್ಞತೆ ಚೆಪ್ತಾಣ ಸರ್. ವಾಳೇಮೋ ಕಾರಣಕ್ಕೆ ಜೈಮೇ ಕಾವಲ್ಲ ದೇವ್ರ ವಾಳ ನಿಂದು 100 ಹೆಣ್ಣು ಬಾಕಿ ಪೆಟ್ಟಲ್ಲ ನೀ ಕೋರ್ತಾಣ ನಾನು ಯೂಟ್ಯೂಬ್ಲಂತ ಸುಸ್ತಾನೆ ರೀ ಅನ್ನೋಲ್ದೆ ವಾಲ್ಲು ಬೀದಾಸಾದಲ್ಕೆ ಈ ಸ್ಕೂಲ್ಗೆ ಪೊಯ್ಯ ಬಿಡ್ಲಿಕ್ಕೆ ಸಹಾಯ ಸೇಹೇದಿಂತೋ ಏಮಿ ವಾಳು ಶಾನ ವಾಳ ಪರಿಸ್ಥಿತಿಲಿ ಸೂಸಿ ಅನ್ನೋಲ್ ಪೊಯ್ಯಿ ಆಡೇ ವಾಳ ದಗ್ಗರ ಸಹಾಯ ಸೇಸಿ ವಾಳು ಶಾನ ಎಲ್ಪ ಸೇಹಿಂಡಾರ ಅನ್ನೋಲ್ಲು ಆಡ್ ನಿಂಚಿ ಈತಕೊಚ್ಚಿ ಮಾ ಅಂಜಿ ಸಹ ಬಂದ ಪಲ್ಲು ಇಡ್ದಂಕ ವಚ್ಚಿ ಮಾಕೆ ಎಲ್ಪ ಸೇಹಿಂಡಾರು ಅಂಡಿ ಮೇಮ್ ಅದೃಷ್ಟ ಸೇಸ್ಕೊಂಡು ನಮ್ಮ ಸರ್. మాది అభిమాని బలగ సంఘం ఇంకా మీకు ఇస్తా ఉండేది ఒక 40,000లో ఏం మా చేతిలో అయిందమ్మా. ఆయన దీన్ని వచ్చేసి ఏమన్నా ఒక ఇల్లు సీట్లో ఏమన్నా ఒకటి చేసుకోండమ్మా. ఆయనమ్మా దేవుడు మంచి చేస్తుంది, దీన్ని పెట్టుకోండి. ఏమన్నా మీకు ఏమన్నా ఇచ్చేసుకోండమ్మా. సరేనా, ఏమన్నా ఉంటే కాల్ చేయండి అమ్మా మాకు. ఇక మా మురళి వాళ్ళు ఉన్నారు ఈ పక్క, అవును ఇంకా మా అభిమాని బలగంలో చాలా మంది ఉన్నారు, అక్కలు ఉన్నారు. ఆయన వచ్చేసి మీరు కాల్ చేయండి. ఏమన్నా అట్లా ఎమర్జెన్సీ ఉంటే 100% వస్తాను. అంటే మా తరపున ఇది వచ్చేసి ఏమంటే మీరేం చేసుకోండి. 4 నెలలు అయిన తర్వాత మళ్ళీ నేను మళ్ళీ ఎత్తుకొని వచ్చి ఏమన్నా కొంచెం మీకు బిడ్లకి నేను ఇస్తానమ్మా. దీన్ని మీరేమంటే ఒక ఇల్లుకి ఏమన్నా వచ్చేసి పోయేమో సీట్లు అదో ఇదో చేసుకోండి. మళ్ళీ వచ్చేసి 4 మంత్ అయినా 4 నెలలు అయిన తర్వాత నేను మళ్ళా మీకు ఏమన్నా సాయం చేస్తానమ్మా. షూర్గా చేస్తా, 100% చేస్తాను. నమస్కారం అమ్మా. ఉండి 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 ఏమన్నా ఇప్పటికే నీడు ఉండిలో ఉండి ఉండిలో ఉండి పర్వాలేదు పర్వాలేదు. లేదా వస్తారు వస్తారు మీ వీడియో చూస్తుమే కొన్ని 2-3 వీడియోలో అట్లా సూసైడ్ డైరెక్ట్గా వచ్చిండమ్మా.
సాయం చేసేకే బిడ్లో ఏమక్క మీ ఇద్దరు ఇద్దరు అవునా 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 చూస్తుమే సరే యావదప్ప ఇది వేగుమడుగు అంటే అదే వేగుమడుగు అనేసి వీడియోలో చూస్తుమే మాది అభిమాని బలగా ఒక సంఘం అనేది ఉంది దాంట్లో వచ్చేసి ఒక 150 ఇంకా 200 300 మంది మా కార్యకర్తలు ఉన్నారు మెయిన్గా ఇంకా ఉండరు చాలా ఉన్నారు ఇంపార్టెంట్ కావాలి 200 300 మంది మాకు కాల్ చేసిరి కాల్ చేసి అన్నా ఇట్లుంది పోవాలా అంటే నిన్నే రావాల్సింది యాక్చువల్లీ నిన్న వచ్చేదాన్ని కాకుండా కొంచెం ఇప్పుడు ఫ్రైడే శుక్రవారం కదా అట్లే వస్తున్నా ఏమ్మా సమస్యలో ఏమి కొంచెం జరగండి చెప్పండి అమ్మా ఇటుకొచ్చి ఆడే చెప్పండి చెప్పమ్మా మైమల్ రిలేషన్లోనే నాకు నచ్చి పెళ్లి చేయట్లేదు మేము 5గ్రు ఆడ బిడ్లో ఏమో మా రిలేషన్లోనే ఇస్తే తలాక్ ఒక సొప్ప ఏమో వేసి చేద్దాము శిక్షణ ఇచ్చి సార్ 9th క్లాస్లోనే షేర్ చేసి ఆ బుట్లో కాలంలో దాంతో ఫస్ట్ బిడ్డే ఫిజికల్ హ్యాండిక్యాప్ అయ్యో ఆ బిడ్డే ఇట్లుంది అని చెప్పేసి ఏడేదో చూపిస్తే అది గర్భంశంలోనే ఇట్లా అయిపోయింది బిడ్డ కుదరలేదు అని చెప్పేది 10వడేళ్ళు సార్ అందుకే ఎన్న ఇంకో పాప ఆవిడ 2 నెలలు ఉండే సచ్చి ఆ బిడ్డే ఫిజికల్ హ్యాండిక్యాప్ హాస్పిటల్కి ఎంత చూపిస్తే బెడ్లు లేచి అది అయ్యలేదు సెట్ అయ్యలేదు ఏమో ఇంకో బిడ్డని అయితే బాగుంటుంది ఏమో వస్తాను 2 3 బిడ్డ పుట్టే ఆ బిడ్డకి మన మోయిందే లేకుండా అయిపోయింది బిడ్డ ఆడబిడ్డ పారేస్తా ఉంది మళ్ళీ 4 వచ్చినోడు బాగుంటాడు వాళ్ళ శవ్యానికేమో గడ్డ వచ్చేసి హాస్పిటల్ అంతా తిప్పి ఆడ ఈడ అప్పులు చేసి మైజమాని పెయింట్ పనికిపోతాడు సార్ పెయింట్ పనికిపోయి ఏమో అప్పులు కన్నా కట్టుకుంటా ఉంటే వాళ్ళకి ఈ నడుమ 1 నెల అట్లా 2 నెలలు అవుతాం సార్ స్ట్రోక్ అయిపోయింది అయ్యో ఇప్పుడు నెల వస్తే షీటీలో ఇంట్లో అప్పులు సంసారము బిడ్డలు ఇవన్నీ ఒకే బాధపడుతుంది ఇల్లు లేదు ఇల్లు వస్తే లిస్ట్ వేస్తాము ఇండ్లు కూడా రాలేదు సార్ కూడా 20 ఏళ్ళు లెక్కనే ఉండ సార్ దీంతోనే అవునమ్మా అమ్మా రియల్గానే ఇదమ్మా ఈడే ఉండరా బిడ్లో అవునా చిన్నోడు కొడుకో ఇద్దరు కూతుర్లు కూతుర్లు ఒక కొడుకమ్మా ఆడుంటారు అన్నీ అండి మా ఎన్నేళ్ళు ఇంకా ఉండరు మా ఇంట్లో 20 ఏళ్ళు ఇంకా ఉండరు వస్తారు హెల్ప్ చేస్తాము ఉంటారు సార్ పోయిన చేస్తామమ్మా నీకెలా సహాయం చేస్తాము నీకేం కావాలో మా షిఫ్ట్ కొద్ది చేస్తాము అవునా కిట్ అంత ఎత్తుకొని రామన్నా ఓకే అవుట్ సైడ్ అమ్మా ఉన్ని ఉన్ని అమ్మా ఉన్ని అమ్మా ఏమంటే ఈ అభిమాని బలగా గ్రూపులో వచ్చేసి మీ వీడియోని చూస్తుంది దానికి డైరెక్ట్గా వచ్చి మీకు సహాయం చేయాలని మేము వచ్చిండేది డైరెక్ట్గా ఆ బిడ్డలు చూస్తుమే పాపం అందరూ హ్యాండిక్యాప్లకు ఉండ్రి ఏమో యజమానులు వచ్చేసి కాలం అయిపోయినారని చెప్తారే మా ఏ మధ్యలో అంతా మంచిదైతుంది
పరిస్థితి వచ్చేది సార్. నేను ఒకటే ఎంత బాబ్ నా కష్టం ఒకరికి రాకూడదు సార్. నేను దేవుడిని వేడుకుంటాను నేను కూడా బాధ అది ఎంత దిగ్మింటుందో సార్. ఏమన్నా అన్నం లేక పెట్టేసి ఏం లేదు అంత మంచిదైతుంది ఏం సార్. ఒకటి కూడా నమ్మట్లేదు సార్. ఇల్లు చూస్తే ఇట్లా బిడ్డలు చూస్తే ఇట్లా జీవితం ఇట్లా అయిపోయింది. అవునా ఇప్పుడు ఎక్కడ ఉన్నారమ్మా? అమ్మోళ్ళు తోడుకోపోయారు సార్. ఇంక బిడ్డలు చూసుకొని చూశాక చూపిస్తాము తోడుకుపోయింది సార్. ఇన్నాళ్ళు అమ్మోళ్ళే సార్. వాళ్ళు భీము పిండి ఏమొకటి వాళ్ళు కూర్చు చేసుకునేలే సార్. ఎంత అసూయారు సార్ వాళ్ళు కూడా పక్కలోళ్ళు వాళ్ళు ఇల్లు అంత సహాయం పాటు చేస్తా ఉంటారు సార్. ఈ జూన్ మొదలు గడిచిపోతా ఉంది. మా వచ్చిండమ్మా 100% హెల్ప్ చేస్తామమ్మా. మీరేం ఏచన్ చేసుకోవద్దంట ధైర్యంగా ఉండంట. ఏమంటే మేము ఎప్పుడు చూస్తామో మీరు మాకు ఒక అక్క చెల్లెళ్ళి ఒక తాడుపడుతా సమానమో అయినా షూర్గా చేస్తామో ఆడేస్తాం రండమ్మా. కిట్టు భోజనం అందరికీ నమస్కారము. మన ములబాగల తాలూకిన జనతేగ ఎల్లరిగో నన్న నమస్కారంలో మాది అభిమాని బలగ సంఘం అని చెప్పేసి గ్రూప్ అనేది ఉంది. దాంట్లో అక్కోళ్ళది వచ్చి వీడియోస్ చూస్తామే. మా దాంట్లో వచ్చేసి గ్రూపు మా అభిమాని బలగ దాంట్లో అంతా వచ్చేసి మా చిన్నోళ్ళు మా బ్రదర్సు మా సిస్టర్సు అందరూ వచ్చేసి కాల్ చేసి సార్ ఇట్లుంది ప్రాబ్లం అని చెప్పారు. దాన్ని ఇంకా మేము ఈరోజు యాక్చువల్లీ నిన్నే రావాల్సిందే కొంచెం అవుదో కారణాల ముఖాంతరంగా వచ్చే కాలేదు. ఇప్పుడు డైరెక్ట్గా వచ్చి వాళ్ళకి అక్కోలకు వచ్చి కిట్టు మళ్ళా వచ్చేసి మన చేతులు అయిన సహాయము చేసిండాము. అందరికీ నమస్కారం. తిమ్మరావతనల్లి గ్రామ పంచాయతీ వేగమొడుగు గ్రామద గాయత్రి అన్నవరు ಕೆಲವು ದಿನಗಳಿಂದನೂ ಅವತ್ತು ಬಡ ಕುಟುಂಬಗಳಲ್ಲಿ ಬಂದಿರತಕ್ಕಂಥವರು ಮತ್ತು ಅವರ ಮಕ್ಕಳು ಬುದ್ಧಿಮಂತ ಆಗಿ ಬಂದಿರತಕ್ಕಂಥ ವ್ಯಕ್ತಿಗಳು ಚಿಕ್ಕ ಚಿಕ್ಕ ಮಕ್ಕಳು ಅವರು ಜೀವನ ಸಾಗಿದ್ದು ಸ್ವಲ್ಪ ಕಷ್ಟ ಆಗಿತ್ತು. ಆದ್ರೂ ಇವತ್ತು ನಮ್ಮ ಗ್ರಾಮ ಪಂಚಾಯತಿ ವೇಗಮುಡುಗುಗೆ ನಮ್ಮ ಅಂಜಿ ಸಾರ್ ಅವರು ಬಂದು ಅವ್ರಿಗೇನು ಧನ ಸಹಾಯ ಮತ್ತು ಕಿಟ್ಟು ಆಹಾರದ ಧನ ಕಿಟ್ಗಳನ್ನು ಸಹಾಯ ಮಾಡಿರೋದಕ್ಕೆ ಅವ್ರಿಗೆ ಮನಸ್ಫೂರ್ತಿಯಾಗಿ ಕೃತಜ್ಞತೆಗಳನ್ನು ಹೇಳ್ತಕ್ಕ ಇಷ್ಟಪಡ್ತೀನಿ. ಮತ್ತು ಈ ಬಂದಿರತಕ್ಕಂಥ ಮೀಡಿಯಾ ಮಿತ್ರರಿಗೂ ಮತ್ತು ಎಲ್ಲ ನಮ್ಮ ಅಣ್ಣ ತಮ್ಮಂದರು ಎಲ್ಲ ಲೀಡರ್ಸು ಅವ್ರಿಗೆಲ್ಲರೂ ಮತ್ತೊಮ್ಮೆ ಇನ್ನೊಂದ್ಸಲ ಕೃತಜ್ಞತೆಗಳನ್ನು ಹೇಳೋಕ್ಕೆ ತಿಳಿಸ್ಕೊಡ್ತೀವಿ. ಥ್ಯಾಂಕ್ ಯು. ನಾವು ಇದೇ ಊರಿನ ಸದಸ್ಯರಾಗಿದ್ದು ಮತ್ತು ನಮಗೆ ಇಷ್ಟೆಲ್ಲ ಅನುಕೂಲ ಅಲ್ಲಿ ಇಲ್ಲಿ ನಡೆಸ್ತಾರೆ ಯಾರು ಇದು ಮಾಡ್ತಾರೆ ಎಲ್ಲರೂ ಅನುಕೂಲ ಮಾಡ್ತಾರೆ ಅನ್ನೋದು ನಮ್ಗೆ ಗೊತ್ತಿಲ್ಲ. ಬಟ್ ಏನಂದರೆ ಅವರು ತುಂಬ ತೊಂದರೆಗಳಿಂದ ಬದುಕಿ ಬಾಳ್ತಾ ಇರೋದು ನಮಗೆಲ್ಲೂ ಚೆನ್ನಾಗಿ ಗೊತ್ತಿತ್ತು. ಏನೋ ಇವಾಗ ಈ ಮೀಡಿಯಾವರು ಅವರು ಇವರು ಇದು ಮಾಡಿದ್ದಕ್ಕೆ ಆ ಎಮ್ಮನಿಗೆ ಒಳ್ಳೆಯ ಅನುಕೂಲ ಆಗ್ತಾಯಿದೆ. ಒಂದು ಏನಂದರೆ ಆ ಎಮ್ಮನಲ್ಲಿ ಕೇಳ್ಕೊಳ್ಳೋದನ್ನು ಕೊಟ್ಟಂಥ ಸಹಾಯಧನವನ್ನು ಒಂದು ಬ್ಯಾಂಕಲ್ಲೋ ಏನಾದರೂ ಅಲ್ಲಿ ಇಲ್ಲಿ ಬಚ್ಚಿಟ್ಕೊಂಡು ಮತ್ತು ನಾವು ಪಂಚಾಯತಿ ಕಡೆಯಿಂದ ಮನೆಗಳು ಮಂಜೂರಾದಾಗ ನಾವು ಆ ಎಮ್ಮನಿಗೆ ಒಂದು ಮನೆ ಖಂಡಿತವಾಗಿಯೂ ಕೊಟ್ಟೇ ಕೊಡ್ತೀವಿ. ಈ ದುಡ್ಡನ್ನು ಮನೆಗಾಗಿ ಉಪಯೋಗಿಸ್ಕೊಂಡು ಕೊಟ್ಟಂಥವ್ರಿಗೂ ಮತ್ತು ಆ ಎಮ್ಮನಿಗೂ ಒಂದು ಒಳ್ಳೆಯ ಹೆಸರು ಬರಬೇಕು. ಯಾವುದಾದ್ರೂ ಒಂದು ಒಳ್ಳೆಯ ಕೀರ್ತಿ ಇರೋ ಥರ ಆ ಮನೆ ನಿರ್ಮಾಣ ಮಾಡಿಕೊಂಡು ಇದು ಮಾಡ್ಕೋಬೇಕಂತ ಎಲ್ಲರಲ್ಲೂ ಇದು ಮಾಡ್ಕೊಳ್ತೀನಿ. ಮತ್ತು ಅಣ್ಣವರು ಅಷ್ಟು ದೂರದಿಂದ ಬಂದು ಇಲ್ಲಿಗೆ ನಮ್ಮೂರಿಗೆ ಯಾವ ಕಡೆ ಐತೆ ಅಂತ ಆಂಜನವ್ರಿಗೆ ಗೊತ್ತಿರಲ್ಲ. ಬಟ್ ಏನಂದರೆ ಇವತ್ತು ಈ ಗಾಯತ್ರಮ್ಮನ ನೆಪದಲ್ಲಿ ಅಣ್ಣವರು ನಮ್ಮೂರಿಗೆ ಬಂದಿದ್ದಾರೆ. ಅವರಿಗೆ ನಮ್ಮ ಹೃದಯಪೂರ್ವಕವಾಗಿ ಧನ್ಯವಾದಗಳನ್ನು. ಮತ್ತು ಮೀಡಿಯಾ ಮಿತ್ರದವ್ರಿಗೂ ಎಲ್ಲರಿಗೂ ನಮ್ಮ ಅಭಿನಂದನೆಗಳು. ಇಲ್ಲಿ ಬಂದಿರತಕ್ಕಂಥ ಎಲ್ಲ ಅಣ್ಣ ತಮ್ಮಂದಿರಿಗೂ ನನ್ನ ಸ್ನೇಹಿತ ಸದಸ್ಯರಿಗೂ ಮತ್ತು ನಮ್ಮ ಪಂಚಾಯತಿ ಅಧ್ಯಕ್ಷರಾದಂಥ ಮಿನಂಕಟರಾಮಣ್ಣ ಅವರು ಇಲ್ಲೇ ಬಂದ ಇದ್ದಾರೆ ಅವ್ರಿಗೂ ನಮ್ಮ ಊರಿನಿಂದ ಧನ್ಯವಾದ. ಈಗ ಇಷ್ಟನ್ನು ಮಾತಾಡೋದು ಇಟ್ಕೊಟ್ಟಿದ್ದಕ್ಕೆ